준내꿀만 때리고 싶다고? 야! 그게 무슨 말이야? 때리고 싶다는 말 그렇게 당당하게 하냐? 내가 뭘 잘못했다고? 귀엽다고 때리고 싶는 게 어딨어. 님도 아일리 귀엽다고 패잖아요. 그쵸, 아일릭은 귀여우니까. 근데 아일릭은 때리면 상호작용이 있잖아. 그러니까 때리는 거지. 어떻게 안 때려? 동생도 상호작용. 이걸로 맞는다고 아프지 않다니까? 아니 진짜 내가 동생을 이렇게 때리는 게 아니고 그냥 이렇게 때리는 거야. 이렇게 봉봉봉봉봉봉 이렇게 때리는 거야. 동생은 맞아도 안 아프대요. 원래 가해자는 다 그렇게 말한다고? 아픈 티를 내면 상호작용. 아니 그게 아니고. 아니야. 다음 어플 공유 설정이요? 네, 아무것도 안 건드렸어요. 코골이 공유해달라고? 잠깐만 들려줄 수 있는 건지 좀 볼게. 야, 이건 좀 아닌 것 누가 코골이 협회에 올리면 나 좀 들려줄게. 누구 한 명만? 근데 님들아, 저 궁금한 거 있어요. 저 코 고는 소리를 왜 듣고 싶어요? 그거 들으면 그냥 정 떨어지는 거 아니야? 뭐야, 다음 벨소리를 정할 수 있으니까. 아, 뭔 벨소리야! 벨소리는! 우리가 별방구 소리 들려듣는다. 그저 작은 콧물 이만이 아니, 그게 아니, 나는 참 있고 왜 듣고 싶냐고? 그거는 나만 들려주면 너무 억울하잖아. 그래서 그렇지. 나 코골이였냐고? 아니 그게 아니고요. 제가 포켓몬 슬립을 깔았는데요. 잠시 후 그래서 참이 중에서 뭐 들려주는 사람 있으면 저도 들려주겠다고 해가지고 제 거를 녹음해놨습니다. 참이들 개수만큼 올려달라고? 아 싫다고 한 명만 올리라고. 여러 명 올려도 어차피 한 명 거만 그거 할 거라고. 아니 준내 웃을 생각하지 말고. 아니 웃지마. 아니 왜 웃는데. 안돼 웃는 거 금지. 듣고 그냥 이렇구나 이렇게 졌구나 하고 그냥 넘어가기. 알지? 올렸다고? 나 궁금해. 근데 방송에서 틀어도 돼? 방송에서 튼다? 내 거도 방송에서 틀 거니까. 맞지? 맞지? 내가 먼저 검토해볼게. 잘 잔다. 들려줄게. 잘 잔다. 엄청 잘 잔다. 이제 방송하죠? 방송 시간이 다 됐네요. 오늘도 정말 즐거웠습니다. 다음 방송에 또 즐겁게. 알았어. 들려줄게. 쇳돌이 너 지금 영웅의 회생을 욕보이는 거야? 그럼 내 거 튼다? 내가 이런 약속을 왜 했지? 제 거는 한 번밖에 안 골아요. 저기 있잖아요. 여자아이가 코 고는 걸 들으면 정 떨어질 것 같으면 미리 나가 있어주세요. 음소거 해주세요. 대충 사람들이 막 킥킥킥킥 하실 때 이제 다시 채팅 치시면 돼요. 알겠죠? 들려드릴게요. 이게 다야. 이러고 다시 코 안 골았어. 야 조용히 해. 야 괴롭히지 마. 내가 조만간 벨소리 넌 벨소리 만들어도 베프야 미친놈아. 정말 놀랬겠네. 아니 크롱이라고 하진 않았잖아. 아니 나 딱 한 번만 코골 했는데 그거 왜 크르릉이라냐고. 아니 그 정도는 아니었는데. What you gonna do? 미친놈들. 개소리하지 마. 아무튼 이렇게 코를 골았네요. 시험에 크르릉 거리지 말라고. 크르릉 세상에서 제일 강한 가짜입니다. 많이 똘개이가. 진짜로. 아무튼 들려줬다. 나 만났어. 아니 어제 피곤해서 그랬어. 맞아 아니야 피곤하면 그럴 수 있지. 근데 왜 크르륵이라고 하면서 공룡 댄스 추냐고 열받게. 진짜. 아무튼 그렇습니다. 저 그러면은 이제 슬슬 가야 되는데요. 노래 한 곡 부르고 갈까요? 여기서 내가 이걸 부르면
요 오케이 섹시 나 혹시 몰라 경고하는데 잘 들어 나 크르렁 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 대나 크르렁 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 대나 크르렁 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 대 물러서지 않으면 다쳐도 몰라 감사합니다 감사합니다 그런데 왜 크르렁 되시나요? 몰라 님들도 오늘 코 골 거임